హాయ్ ఫ్రెండ్స్, మేమైతే ఎక్కడికి వెళ్తున్నామో అనుకుంటున్నారా? మా చెరువు అయితే అలిగిలేనమాట. చెరువు చూడడానికి వెళ్తున్నాం. నేను, మా పిల్లలు, మా ఆయన. ఇంకా చూసినారా, ఫుల్ నీళ్ళు అయితే అన్ని రోడ్డు మీదకి వచ్చేసినాయి అనమాట. అన్ని పొలాల సైడ్ వెళ్ళిపోతున్నాయి నీళ్ళు. ఇంకా నీళ్ళల్లో చేపలు పడుతున్నారు, ఉరుక్కుంటూ పడుకుంటూ లేసుకుంటూ. ఇంకా చేపలు అయితే ఫుల్ పడుతున్నాడు. ఇంకా ఈ పాపను చూసారా, ఎంత పెద్ద చేపను పట్టిండు. ఆ చేప మీద ఇట్లా పడిపోయినాడు అనమాట. చేప ఇట్లా వెళ్తుంటే దాని మీద పడిపోయి గట్టిగా పట్టేసుకున్నాడు. ఒక్కడే పట్టినాడు ఆ చేప. ఆ ఫేస్లో వెలుగు చూడండి, గోల్డ్ మెడల్ సాధించినట్టు ఎట్లా వెలిగిపోతుందో. ఇంకా వాళ్ళు చూడండి, జాలర్లో ఎన్ని చేపలు తీసుకుపోతున్నారో. ఇంకా ఫుల్ వర్షాలు పడినాయి కదా, అన్ని చేపలు బయటకు వచ్చేసినాయి. ఇంకా చేపలు అయితే జాలలో పట్టుకున్నారు. ఇంకా చాలా మంది పెద్ద పెద్ద చేపలు పట్టినారు. మేము వెళ్ళే లోపు ఒక 3-4 చేపలు పట్టిండ్రు, పెద్ద పెద్దవి. ఇక మా బుడ్డోడికైతే ఒక బుడ్డి చేప దొరికింది. ఇంకా నేనైతే ఇంటి తీసుకుపోతా అన్నాడు మా వాడు. కానీ ఆ చేప అక్కడనే చచ్చిపోయింది, అది ఆల్రెడీ. ఇంకా దాన్ని అయితే పట్టుకొని ఇంటికి తీసుకుపోయినాడు.